지금부터 시작. 코가 도망칠지 몰라. 미미, 재채기 할 때는 입을 가려야지. 코가 도망칠지 몰라. 미미, 도망칠지 몰라. 코를 안 가리고 코가 도망친대. 도망쳐. 코를 안 가리고 냄새를 못 맡는데. 야야야. 코야 도망치지 마. 어떻게 코가 도망쳐요? 너? 미미, 너의 코! 내 코 어디 갔지? 내 코가 대체 어디 갔을까? 코야 어디 갔니? 어디 갔니? 코가 여기 있네. 긴 코로 바꿔도 재밌을 거야. 내 코가 대체 어디 갔을까? 코야 어디 갔니? 어디 갔니? 코가 여기 있네. 납작코로 바꿔도 재밌을 거야. 나는 제일 멋진 코로 바꿀 거야. 정말 멋진 새 코로 바꾸자. 이건 싫어. 정말 멋진 새 코로 바꾸자. 아이쿠야! 정말 멋진 새 코로 바꾸자. 싫어. 내 코 돌려줘. 아빠 코는 어떻게 돌아왔어요? 코를 가려주면 코는 도망 안 가. 도망 안 가. 코를 가려주면 그치? 코는 도망 안 가. 도망 안 가. 코가 돌아왔다네. 예! 내 코가 돌아왔어. 디저트 먹자. 맛있겠다. 코가 있으니 정말 좋아. 스티커 효과가 좋네. 재채기 할 때는 입과 코를 가려야 해. 콧물, 침 등이 튀지 않아. 휴지가 없으면 옷깃 또는 팔로 가리면 돼요. 그리고 재채기를 하고 난 뒤에는 꼭 소독을 해야 해. 네. 어서 일어나. 지각이야. 어서. 준비물 챙기는 거 잊지 말고. 아빠, 저 뭘 챙겨야 해요? 깜빡쟁이 깜빡 잊어버리죠. 무슨 요일인지 뭘 해야 할지. 오늘 월요일. 잠옷 갈아입는 걸 깜빡. 화요일. 도시락 챙기는 걸 깜빡. 배가 너무 고파. 수요일. 우산을 챙기는 걸 깜빡. 목요일. 열쇠를 챙기는 걸 깜빡. 아빠, 오늘 무슨 요일인지 알아요? 금요일. 빨래해야 하는 걸 깜빡. 토요일. 쓰레기 내놓는 걸 깜빡. 어떻게 해야 깜빡하지 않을 수 있을까요? 그럼 물건을 전부 다 챙겨버리는 거야. 일요일. 오늘은 쉬는 날. 준비하는 날. 쉬는 날은 깜빡.
외투를 한번 써보자. 월요일 외투를 갈아입어요. 화요일 도시락 잊지 말아요. 배고프지 않게. 수요일 우산도 잊지 말아요. 목요일 열쇠도 잊지 말아요. 다음은 무슨 요일이지? 금요일 빨래도 잊지 말아요. 토요일 쓰레기 밖에 내다 놓아요. 깨끗해. 일요일 오늘은 쉬는 날. 준비하는 날 미리 준비해. 깜빡쟁이 이젠 깜빡하지 않죠. 무슨 요일일까? 월화수목금토일. 예! 오오오 오늘. 오오오 오늘. 미야오. 학교 다녀올게요. 오? 자, 어떻게 해야 깜빡하지 않는지 알겠니? 무엇을 챙겨야 할지 적어두었다가 미리 준비하면 돼. 나가기 전에 마지막으로 한 번 더 체크하는 거야. 네. 그럼 이제 깜빡하지 않을 거야. 예! 영 최고야. 괴물이 큰 입을 벌리고 점점 다가오더니 한 입에 꿀꺽. 그 다음에는 그 다음? 여기 끝이야. 마시멜로가 다 구워졌으니 가서 접시를 찾아올게요. 엄마, 제가 도와드릴게요. 불이 곧 꺼지려고 하니 아빠가 땔감 좀 찾아올게. 아빠. 저게 뭐야? 아빠, 무서워요. 지미 무슨 일이니? 아빠, 사랑하는 아빠, 나 너무 무서워요. 으스스한 무서운 소리, 무시무시한 괴물 같아요. 귀여운 아가 무서워하지 마. 아빠가 있으니까. 여길 보렴. 이게 뭘까? 아, 부엉이였구나. 엄마, 사랑하는 엄마, 나 너무 무서워요. 으스스한 무서운 소리, 무시무시한 괴물 같아요. 귀여운 아가 무서워하지 마. 엄마가 있으니까. 여길 보렴. 이게 뭘까? 큰 나무의 그림자였네요. 누나, 사랑하는 누나, 나 너무 무서워. 으스스한 무서운 소리, 무시무시한 괴물 같아. 귀여운 동생, 무서워하지 마. 누나가 있으니까. 여길 보렴. 이게 뭘까? 뭐야, 장난감이었잖아. 인형이랑 같이 있으면 더는 무섭지 않을 거야. 응, 나 이제
늦었어. 얘들아, 그만 자자. 어두운 곳이 무섭게 느껴질 땐 어두운 곳에서 할 수 있는 재미있는 일들을 떠올려 보세요. 어두운 곳에서는 많은 별들도 볼 수 있고 그림자 놀이도 할 수 있으니까요. 이제 하나도 안 무서워요. 좋아요, 좋아요. 나쁜 음식, 나쁜 음식. 싫어요, 싫어요. 좋아하는 것만 먹을 거야. 어? 다 먹었어요. 아빠가 드세요. 네가 먹어. 아빠가 드세요. 네가 먹어. 아빠가 드세요. 네가 먹어. 채소 안 먹으면 벌 받는다. 배가 아파. 내가 봐줄게. 나쁜 음식 뱃속으로 부르르 부르르. 똥이 딱딱해져. 뿡빵빵. 뱃속이 막혔네. 딱딱한 똥으로 막혔네. 뱃속이 막혔네. 딱딱하고 지저분해요. 뿡뿡뿡뿡 빵빵빵빵. 딱딱한 똥으로 막혔네. 똥이 안 나와. 어떡하지? 채소 과일을 많이 먹어야지. 채소 과일 뱃속으로 좋아 좋아. 건강한 똥 쏙쏙 뿡빵빵. 뿡뿡뿡 빵빵빵. 시원하게 똥이 나와요. 뿡뿡뿡 빵빵빵. 시원하게 똥이 나와요. 뿡뿡 빵빵. 시원한 똥 나와요. 화장실 가야 해. 너무 많이 드셨어요. 아직 더 먹을 수 있는데. 뱃속에 아기가 들었나 봐요. 똥으로 바뀌었어. 똥이 딱딱 냄새 폴폴. 딱딱한 똥 막혔네. 똥이 딱딱 냄새 폴폴. 배가 아파요. 딱딱한 똥 뿡빵빵. 뱃속이 꽉 막혔네. 딱딱한 똥 뿡빵빵. 뱃속이 꽉 막혔네. 엄마 도와줘요. 자, 마실게요. 움직일 수가 없어. 어떡하지? 무슨 소리지? 채소 여기 있어. 뿡뿡뿡 빵빵빵. 시원하게 똥이 나와요. 뿡뿡뿡 빵빵빵. 뿡뿡 빵빵. 뿡뿡뿡 빵빵빵. 시원하게 똥이 나와요. 뿡뿡뿡 빵빵빵. 시원하게 똥이 나와요. 시원하게 뿡빵빵. 만세! 고마워 얘들아. 앞으로 채소 많이 먹을게. 예! 좋아. 앞으로 매일매일 채소 파티하자. 친구들, 편식을 하게 되면 똥이 안 나올 수 있어요. 많이 먹어야 해. 채소, 과일. 운동도 하고 물도 많이 마셔야 해.
똥이 마려우면 참지 말고 화장실로 가요. 최고! 자. 아이스크림 가게 영업 시작합니다. 어서 오세요. 뭘 드릴까요? 안녕하세요. 뭐가 좋을까? 상큼한 딸기 아이스크림, 무지개 사탕을 올려주세요. 다 됐습니다. 결제해 주세요. 감사합니다. 어서 오세요. 뭘 드릴까요? 안녕하세요. 뭐가 좋을까? 블루베리 아이스크림, 달콤한 초콜릿 올려주세요. 다 됐습니다. 결제해 주세요. 카드도 되나요? 그럼요. 자, 저도 아이스크림 팔래요. 그래. 아이스크림 가게 영업 시작합니다. 어서 오세요. 뭘 드릴까요? 안녕하세요. 뭐가 좋을까? 하얀색 바닐라 아이스크림, 고소한 견과를 올려주세요. 다 됐습니다. 결제해주세요. 감사합니다. 여기 맛있는 아이스크림 있어요. 어서 오세요. 뭘 드릴까요? 안녕하세요. 뭐가 좋을까? 아이스크림 몽땅 주세요. 토핑도 몽땅 올려주세요. 다 됐습니다. 우와. 결제해주세요. 감사합니다. 평소에 엄마 아빠랑 물건을 살 때 예의 바르게 직원에게 도움을 요청해요. 안녕하세요. 빵 하나만 주시겠어요? 고맙습니다. 공손하게 고맙습니다 라고 해보세요. 모두 할 수 있어요. 아빠, 보세요. 어? 저기 사람들이 줄을 서 있어요. 우리 한번 가볼까? 네. 우와. 팝콘이야. 맛있는 팝콘 어서 골라보세요. 딸기맛 주세요. 우리 함께 팝콘 만들어요. 섞어요 황금색 옥수수알 딸기맛 시럽 팡팡팡. 팡팡팡팡. 다 됐습니다. 우와, 핑크색 팝콘이야. 모두 맛보세요. 핑크색 팝콘, 달콤 시럽 넣고 입속에 쏙쏙. 정말 맛있어요. 사람이 자꾸 많아지네. 블루베리만 주세요. 우리 함께 팝콘 만들어요. 섞어요 황금색 옥수수알 블루베리 시럽 팡팡팡. 다 됐습니다. 우와, 파란색 팝콘이네. 모두 맛보세요. 파란색 팝콘, 달콤 시럽 넣고 입속에 쏙쏙. 정말 맛있어요. 바쁘다 바빠. 저도 주세요. 저도요. 저는 이거 주세요. 우리 함께 팝콘 만들어요. 섞어요 황금색 옥수수알 신기한 시럽 팡팡팡.
다 됐습니다. 우와, 무지개색 팝콘이야. 모두 모두 맛보세요. 무지개 팝콘, 무지개 팝콘. 달콤 시럽 넣고 입속에 쏙쏙. 정말 정말 맛있어요. 저도요, 저도요, 저도 주세요. 대체 무슨 일이지? 맛있는 팝콘이 진짜 많아. 친구들은 집에서도 팝콘을 만들 수 있다는 것을 알고 있나요? 자, 들어보세요. 한번 이리저리 만져봐요. 딱딱해요. 이건 팝콘이 아니에요. 한번 데워보세요. 더 자세히 소리를 들어봐요. 팡팡팡. 이건 옥수수 알이 터지는 소리예요. 다 됐답니다. 우와, 옥수수 알이 꽃이 되었어요. 팝콘, 팝콘. 기억해요. 팝콘은 맛있지만 너무 많이 먹으면 안 돼요. 네. 우와, 내 아기. 함께해요. 아기를 보살펴요. 아가, 귀여운 아가. 보살펴줘요. 정성껏. 아기가 울어요. 울지마, 아가야. 보살펴줄 정성껏 곁에서 항상 아가 사랑해. 귀여운 아가 사랑해. 엄마 나갔다 올게. 걱정 마세요. 제가 아기를 돌볼게요. 바이바이. 아가, 귀여운 아가, 보살펴줘요. 정성껏. 왜 그래? 울지마, 울지마. 이 아기가 계속 우는데 어떡하지? 장난감도 싫은가 봐요. 무엇을 원하는 걸까요? 목이 마른가 봐요. 아기가 물 마시고 싶었구나. 아가, 귀여운 아가, 보살펴줘요. 정성껏. 왜 또 울지? 울지마, 울지마. 아니에요, 아빠. 엄마는 이걸로 해요. 자, 아빠가 같이 놀아줄게. 으르렁, 우리 꼬마 사자 어디 있지? 으르렁. 꼬마 사자들 나랑 같이 가자. 보살펴줄게. 정성껏. 곁에서 항상 아가가 사랑해. 귀여운 아가 사랑해. 밥 먹자. 아가 귀여운 아가 보살펴줘요. 정성껏. 아가가 착하지? 보살펴줄게. 정성껏. 곁에서 항상 아가가 사랑해. 귀여운 아가 사랑해. 엄마 왔어. 와, 오늘 정말 잘했어.
엄마 아빠가 아기를 돌볼 시간이 없을 때 우리는 어떻게 하면 좋을까요? 아기와 같이 놀아줄 수 있어요. 아기에게 우유를 먹여요. 아기의 기저귀를 갈아줘요. 최고! 정말 멋진 엄마 아빠의 꼬마 도움이네요.